จากนี้ไป ขอเจิญต้านตังหลายฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลง มาปะกั๋นวันนี้เป๋นวันพฤหัสบดีตี้ 24 เดือนพฤศจิกายน พุทธศักราช 2565 วันนี้เป๋นวันเดือนยี่เหนือ ขออภัย เดือน 3 ขึ้น 1 ค่ำ เดือนยี่จบตะวาละ เดือนยี่ดับไปตะวา วันนี้เดือน 3 ออก 1 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี บ่าย 3 โมงเป๋นต้นไป เจริญปอนต้อนฮับต้านตังหลายเข้าสู่รายก๋านสารธรรมยามแลง ต๋ามปกติแล้วทุกวันพฤหัสบดี จะเป๋นต้านพระสมชาติ ชาตะปัญโญ วัดตุงโป่ง อำเภอเมืองปาน จังหวัดลำปาง แต่ต้านก็ติดศาสนกิจ บ่สามารถตี้จะดำเนินรายก๋านได้ไปจ๋นเถิงสิ้นเดือน ต้านไปปฏิบัติธรรม ถ้าเป๋นกำบ้านเฮาก็ว่าเปิ้นไปเข้ากรรม ไปปฏิบัติธรรม ญาติโยมหลายท่านตี้บ่ฮู้ก็อาจจะโทรศัพท์ไปพ่อง พิมพ์ข้อความสอบถามไปพ่อง ช่วงนี้ท่านก็คงบ่ได้ตอบข้อความ เพราะว่า ต้านปฏิบัติธรรมเปิ้นก็จะต้องได้งดก๋านใจ๊โทรศัพท์ไปชั่วคราว อาตมาภาพก็บ่ได้ไปไหน ในช่วงบ่ายนี้ก็มาทำหน้าตี้แตน ก็คงจะเป๋นผัดเดียว ผัดหน้าก็เริ่มต้นเดือนใหม่ ธันวา ต้านสมชาติเปิ้นก็คงจะมาจัดรายก๋านหื้อญาติโยมได้ฟังเหมือนเดิม วันนี้อยู่ตวยกั๋นชั่วโมงเดียว ชั่วโมงตี้สองก็จะเป๋นต้านพระครูสิริธรรมบัณฑิต ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง 4 โมงเถิง 5 โมงแลง แล้วก็ถ้าเป๋นสถานีวิทยุตี้ มจร ลำปางนั้นก็ ต้านก็จัดรายก๋านไปเถิง 6 โมงปู๊นเลย ในวันนี้ ชั่วโมงแรกนี่ก็ฟังอาตมาภาพดำเนินรายก๋านคั่นเวลาไปก่อน ขอบคุณญาติโยมตี้ติดต๋ามฮับฟัง บ่ว่าอยู่ไก๋อยู่ใก้ ตี้ลืมบ่ได้ก็คือเจ้าของสถานี ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ตี้เปิ้นได้เชื่อมสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ปัญหาและอุปสรรคตี้เกิดขึ้นระหว่างตี้เฮาใจ๊ชีวิตอยู่ ก็หื้อเฮากึ๊ดว่าเป๋นช่วงตี้เฮาก่ำลังสร้างบุญ สร้างบารมี สร้างความดี ปัญหาอุปสรรคตี้เกิดขึ้นนั้นเป๋นเครื่องวัดก๋ำลังใจ๋ วัดความสามารถของเฮาตังหลาย บางปัญหาเฮาก็สามารถแก้ไขได้ บางปัญหาก็ต้องอาศัยเวลา ปัญหาทุกปัญหามีไว้หื้อแก้ บ่ได้มีไว้หื้อกุ้ม ถ้าฮู้จักใจ๊ปัญญา ปัญหาก็หมดไป ถ้าใจ๋สงบ เฮาก็ปบตางออก ใจ๋ตี้สงบนี่เกิดจากปัญญาตี้ฮู้แจ้ง เป๋นปัญญาความฮอบฮู้อันสะอาดบริสุทธิ์ ตี้จะทำหื้อตั๋วเฮา ตี้จะทำหื้อคนรอบข้างนั้น ได้สงบ ได้จุ่มเย็น ก๋านตี้จะมีปัญญาได้ก็ต้องฝึกฝนจิตใจ๋ของเฮา ทำหื้อเฮามีปัญญาพิชิตปัญหา แตกฉาน แล้วก็เข้าใจ๋ในปัญหาตี้เกิดขึ้น เข้าเถิงต้นตอ เข้าเถิงแหล่งตี้มา พร้อมกับฮู้วิธีก๋านแก้ปัญหา อันนั้นคือก๋านได้เจริญสติ ตั้งแต่เจ๊าตี้เฮาตื่นขึ้นมา เวลาต๋อนนี้ 15 นาฬิกา ถ้าเป๋นเข็มนาฬิกานี่มันก็จี๊ตั๋วเลขเดียวกั๋น ก็คือตี 3 ถ้าเป๋นแต่เจ๊าเนี่ย แต่ว่าต๋อนนี้มีเป๋นบ่าย 3 ตั้งแต่เจ๊ามา เฮาอรุณสวัสดิ์ เฮาธรรมะสวัสดี เฮาตื่นมาขึ้นจากตี้นอน มืนต๋าผ่อไปตังนอก ผ่อโลก เฮาได้ฮับแสงสว่างจากตะวันดวงอาทิตย์ ก็เยียะหื้อเฮาได้ประกอบกิจก๋านงานต่างๆ ได้อย่างสะดวกสบาย เมื่อค่ำยามคืนเฮาก็ได้ฮับแสงสว่างจากดวงจั๋นทร์ ดวงไฟ ไฟฟ้า มาขจัดความมืดในยามราตรี เยียะหื้อต๊องฟ้างดงาม แผรวพราวไปด้วยหมู่ดาว ส่องแสงระยิบระยับ แสงสว่างหมู่นี้บ่ว่าแสงสว่างโดยธรรมชาติ แสงสว่างตี้คนเฮาประดิษฐ์ขึ้นมา ล้วนแล้วแต่เป๋นประโยชน์ต่อตั๋วเฮาแล้วก็สรรพสัตว์ตังหลาย ในเรื่องของก๋านดำเนินชีวิต ถ้าบ่มีแสงสว่างจากดวงอาทิตย์ ดวงจั๋นทร์ ดวงไฟ โลกนี้ก็มืดมน ส่วนแสงสว่างแห่งปัญญานี่ เป๋นความเป่งแจ้งของใจ๋ ตี้มันเกิดขึ้นภายใน ทำหื้อเฮาเข้าใจ๋เรื่องราวต่างๆ ได้อย่างถูกต้อง เป๋นไปต๋ามความเป๋นจริง บ่ผิดเพี้ยน เหมือนตี้เฮาหันสิ่งของตี้อยู่ตรงหน้าเฮานี่ บ่าเดี่ยวนี้ญาติโยมหลายต้านก็อาจจะขับรถทำงาน ทำอะหยังก็ต๋าม อาตมาภาพนั่งจัดรายก๋านอยู่ ก็หันไมค์ หันคอมพิวเตอร์ หันมิก หันอุปกรณ์ต่างๆ สายไฟ ญาติโยมบางต้านก็อาจจะหันแก้วน้ำ หันหนังสือ หันตี้โต๊ะทำงาน หันเครื่องมือ หันต้นไม้ หันอะหยังก็ต๋ามตี้มันอยู่ตรงหน้าเฮา เฮาก็ฮู้ว่าสิ่งนั้นคืออะหยัง แล้วมันก็เกิดกำตอบขึ้นมา อันนั้นน่ะคือปัญญา แสงสว่างตี้ขจัดความมืด แสงสว่างตี้ขจัดความมืดในใจ๋ ความมืดนั้นคืออวิชชา คือความบ่ฮู้ ตี้ครอบงำใจ๋ของเฮา ก็ต้องอาศัยแสงสว่างแห่งปัญญา แสงอื่นเนี่ย ญาติโยม เสมอด้วยแสงปัญญาบ่มีนะ อวิชชาทำหื้อความมืดเกิดขึ้น เนี่ย เมื่อเฮาเกิดปัญญา เฮาได้แสงสว่าง เฮาก็จะป๊นจากความหลงผิด สมัยนึ่ง โพธิสัตว์เจ้าเกิดเป๋นลูกของพราหมณ์มหาศาล จื้อโพธิกุมาร มีทรัพย์เถิง 80 โกฏิ เมื่อใหญ่ขึ้นมาก็พิจารณาว่า เออ ก๋านใจ๊จีวิตแบบมีคู่ครองนี่ก็เป๋นจีวิตตี้คับแคบ โพธิสัตว์เจ้าก็อยากตี้จะสลัดออกจากตุ๊กข์ ก็ไปบวชเป๋นปริพาชกอยู่ในป่าหิมพานต์ บำเพ็ญตบะอยู่เป๋นเวลายาวนาน จ๋นเป๋นผู้มีฤทธิ์มีเดชมีปัญญา เมื่อเถิงฤดูฝน เปิ้นก็ออกจากป่า ไปต๋ามเมือง ก็ไปตี้เมืองปาราณสี พญาเจ้าเมืองทอดพระเนตรหัน ก็เกิดความเลื่อมใส พญาเจ้าเมืองถวายโภชนะอาหารอันเป๋นอาหารตี้เลิศรส แล้วก็นิมนต์หื้อต้านมาฮับภัตตาหารเป๋นประจ๋ำ สมัยนั้นนี่ในราชสำนักก็มีอำมาตย์อยู่ห้าคน เป๋นอำมาตย์ตี้มิจฉาทิฏฐิ กำว่ามิจฉาทิฏฐิก็คือความหันผิด อำมาตย์คนแรกนี่ อยู่ในพวกอเหตุกวาที คือมีความหันว่า สัตว์ตังหลายเป๋นผู้ตี้หมดจดในสังสารวัฏ อำมาตย์คนตี้สอง มีความหันประเภท อิสระกรณวาที อิสระกรณวาทีนี่คือว่า มีความหันว่าพระเจ้าเป๋นผู้สร้างโลก อำมาตย์คนตี้สาม ปุพเพกตวาที ก็มีความหันว่าความสุขหรือความตุ๊กข์ของหมู่สัตว์เกิดขึ้นมาเพราะเหตุในอดีตเต้าอั้น อำมาตย์คนตี้สี่ อุทเทศวาที ก็คือสั่งสอนคนตังหลายว่า ผู้ตี้จากโลกนี้ไปเนี่ย โลกหน้าบ่มี โลกนี้ขาดสูญ อำมาตย์คนสุดท้าย คนตี้ห้านี่ อยู่ในพวก ขัตตวิชวาที คือเอี่ยวสั่งสอนคนว่า เมื่อปรารถนาประโยชน์เปื้อตนเอง ควรตี้จะทำร้ายบิดามารดา โพธิสัตว์เจ้าหันว่า ถ้าว่าป่อยหื้ออำมาตย์ตึงห้าคนนี่ มีต๋ำแหน่งฮับราชก๋านต่อไป เที่ยวสั่งสอนคนตังหลาย บ้านเมืองต้องลุกเป๋นไฟ เพราะว่ามันเป๋นความหันผิด แล้วพญาเจ้าเมืองจะอยู่ในต๋ำแหน่งอันตราย ราชบัลลังก์จะพังทลาย เพราะว่าหลงเจื้อกำอู้ของอำมาตย์คนพาล โพธิสัตว์เจ้าก็หาตางตี้จะ ตี้จะลบล้างความกึ๊ดความเจื้อของเจ้าลัทธิเหล่านี้ แล้วก็หื้อพญาเจ้าเมืองขับไล่ออกจากเมืองไปเสีย ต๋อนนั้นพญาเจ้าเมืองกับพระราชโอรสเกิดข้อพิพาทกั๋น เนื่องจากอำมาตย์ตึงห้าคนนี่ ยัดเยียดข้อหานักหื้อกับมเหสี กล่าวหาว่ามเหสีนี่แอบนอกใจ๋ ไปมีจู๊กับจายอื่น พญาเจ้าเมืองก็ยังบ่ได้สอบสวน ก็สั่งหื้อเอามเหสีไปประหารชีวิต ทำหื้อพระโอรสตึงสี่พระองค์นี่เกียจโขด ก็เลยพร้อมใจ๋กั๋นก่อก๋านกบฏเตรียมทำสงครามกับพระราชบิดา เมื่อพระโพธิสัตว์เจ้านึกเถิงคุณของพญาเจ้าเมือง พระโพธิสัตว์เจ้าก็กึ๊ดจะใจ๊สติปัญญาจ้วยเหลือบ้านเมืองหื้อรอดป๊นจากวิกฤต ในเจ๊าวันนั้น ต้านได้ฉันเนื้อวานรตี้คนเอามาถวาย หลังจากตี้ฉันแล้ว ได้ออกปากขอหนังวานร ต้านก็ได้เอาหนังวานร คือว่าหนังลิงเนี่ย มาตากแห้งตี้อาสม ใจ๊นุ่งห่มพ่อง ใจ๊ปาดบ่าพ่อง ต้านได้ห่มหนังลิง หนังวานรเข้าไปหาพระโอรส แล้วก็ทูลตักเตือนว่าก๋านตี้จะประกาศสงครามกับพระบิดาเนี่ย เป๋นก๋านตี้บ่ดี จะเป๋นก๋านทำปิตุฆาต เป๋นอนันตริยกรรม เป๋นกรรมหนัก ธรรมดาว่าสัตว์ตี้บ่แก่บ่ต๋าย มันบ่มี ขอพระโอรสอย่าได้ถือโต้ษพระบิดาเลย หลังจากตี้โพธิสัตว์เจ้าได้สอนพระกุมารแล้ว ต้านก็เข้าไปในสวนอุทยาน ไปนั่งบนแผ่นศิลา พระราชาทราบข่าวก็ปาอำมาตย์ตึงห้าคน ไปนมัสการโพธิสัตว์ บ่ได้กล่าวอะหยังนะ โพธิสัตว์เจ้าบ่ได้อู้ได้กล่าวหยัง ได้แต่เอามือลูบหนังวานร พระราชาก็ตรัสถามว่า ต้านผู้เจริญ ต้านบ่ยอมอู้ยอมจ๋าอะหยังกับข้าพเจ้า มัวเมาแต่ว่าเอามือลูบคลำหนังวานร หนังวานรนี่มีอุปการะมากกว่าข้าพเจ้าแม่นก่อ โพธิสัตว์เจ้าก็ทูลว่า เป๋นอย่างนั้นมหาบพิตร วานรนี้มีอุปการะต่อเฮา เฮานั่งบนหนังของมัน อาศัยมัน หนังมันห่มเที่ยวไป วานรนี้นำหม้อน้ำมาหื้อแก่เฮา กวาดตี้อยู่หื้อ นะ แต่เฮาได้กิ๋นเนื้อของมันไปเสียแล้ว เอาหนังมาตากหื้อแห้ง แล้วก็เอาปูนั่งพ่อง เอานอนพ่อง ก๋านตี้โพธิสัตว์เจ้าได้กล่าวว่า ได้นั่งบนหนังวานร เพราะต้านเกยนุ่งห่มหนังของมัน ตี้กล่าวว่าวานรได้นำหม้อน้ำมาหื้อ เพราะต้านเอาหนังของมันเนี่ยปาดบนบ่า แล้วก็แบกหม้อน้ำ ก๋านตี้กล่าวว่าวานรมันกวาดตี้อยู่หื้อ เพราะว่าต้านเกยเอาหนังปัดปื๊นหื้อสะอาด ตี้ต้านบอกว่าเฮาได้กิ๋นเนื้อของมันเสียแล้ว เพราะมีคนไปฆ่ามัน แล้วก็เอาเนื้อมันมาปรุงอาหารหื้อเปิ้นกิ๋น อันนี้เป๋นกำอู้ตี้มีความหมายแฝงเป๋นนัย ซึ่งความจริงแล้วเนี่ย ต้านบ่ได้กล่าวโกหก หรือว่าเป๋นคนอกตัญญูเลย แต่ว่าหมู่อำมาตย์ได้ฟังแล้ว ปัญญาบ่เถิง กึ๊ดบ่ตัน อำมาตย์หมู่นั้นก็เข้าใจ๋ว่า โพธิสัตว์เจ้านี่ทำปาณาติบาตฆ่าสัตว์ อำมาตย์ตังหลายปากั๋นหัวเราะเยาะเย้ยว่า โอ้ ต้านตังหลาย ดูก๋านกระทำของ บรรพชิตรูปนี้ บรรพชิตรูปเนี้ยได้ฆ่าลิงกิ๋นจิ๊นเสียแล้ว บ่เต้าแต่นั้นก็ยังถือเอาหนังห่มแอ่วไปนั่นแอ่วไปนี้ เมื่อโพธิสัตว์เจ้าได้โอกาส ก็อู้กับอำมาตย์ บ่าว่า ต้านหัวเราะเยาะเย้ยเฮาเยียะหยัง ต้านแอ่วบอกจาวโลกเองบ่ใจ้กา ว่าสิ่งทั้งหลายทั้งปวง พระเจ้าเป๋นผู้สร้าง ถ้าว่าพระเจ้าเป๋นผู้สร้างจีวิต พระเจ้าสร้างฤทธิ์ สร้างความพินาศ สร้างกรรมดีกรรมชั่วหื้อแก่จาวโลกตึงหมด ผู้ทำต๋ามกำสั่งสอนของพระเจ้าย่อมทำบาปได้ พระเป๋นเจ้าต้องเปื้อนบาปเพียงผู้เดียว ถ้ากำสอนของต้านเป๋นจริง ลิงก็เป๋นอันเฮาฆ่าดีแล้ว ถ้าหากฮู้ว่าตั๋วเองสอนผิด ก็บ่พึงตี้จะหัวเราะเยาะเย้ยเฮาเน่อ นะ เจ้าลัทธิคนนี้เมื่อฟังแล้วก็หมดปัญญาตี้จะมาโต้วาทีกับโพธิสัตว์เจ้า นั่งคอตกบ่อู้บ่จ๋า โพธิสัตว์เจ้าก็ฮ้องอำมาตย์แถมคนนึ่ง อุเฉทวาที บอกว่า ต้านกล่าวว่า ตานตี้เปิ้นหื้อ คนตี้หื้อแล้วบ่มีผลกา แม่นแล้วกา ตานแล้วก็แล้ว บ่มีผลหยัง แล้วยังสำคัญว่า สัตว์ตังหลายย่อมขาดสูญในโลกแม่นก่อ สัตว์ผู้ไปปรโลกบ่มี ต้านเข้าใจ๋อย่างอี้แม่นก่อ แม่นแล้วกา แล้วมาหัวเราะเยาะเย้ยเฮาเยียะหยัง จากนั้นโพธิสัตว์เจ้าก็กล่าวสำทับไปว่า รูปของสัตว์ตังหลายย่อมเป๋นอยู่ได้เพราะอาศัยธาตุสี่ รูปเกิดจากสิ่งใด ย่อมเข้าถึงสิ่งนั้นอย่างเดิม ดินสู่ดิน น้ำสู่น้ำ ลมสู่ลม ไฟสู่ไฟ ชีพย่อมเป๋นอยู่ในโลกนี้ได้เพราะอาศัยธาตุสี่ เมื่อละจากโลกนี้ไปแล้วย่อมพินาศไปโลกหน้า โลกนี้ขาดสูญ เมื่อโลกขาดสูญอยู่อย่างนี้ หมู่สัตว์ย่อมขาดสูญไปหมด ใผเล่าในโลกนี้เปื้อนโดยบาป ถ้ากำสอนของต้านเป๋นจริง ลิงตี้เฮาฆ่าดีแล้ว ถ้าต้านฮู้ตั๋วว่าได้สอนคนอื่นหื้อมีความหันผิด ต้านก็บ่ควรตี้จะมาติเตียนเฮา นี่ ญาติโยม โพธิสัตว์เจ้าได้ใจ๊ปัญญาแก้กำครหาของอำมาตย์ตึงห้า จ๋นบ่มีใผสามารถโต้แย้งได้ แล้วก็ทูลพระราชาว่า ดูก่อนมหาบพิตร อำมาตย์ตึงห้าคนเนี้ย เป๋นดุจมหาโจรปล้นเมือง ขอใหญ่ได้หื้ออำมาตย์หมู่นี้ฮับราชก๋าน เพราะคนต้องอาศัยบุญ อาศัยความดี คนจะเข้าเถิงสุขได้นี่ เพราะใจ๋สงบ จะเข้าเถิงตุ๊กข์ได้ ก็เพราะว่าใจ๋วุ่นวาย ภพนี้ภพหน้ามีจริง ก๋านคลุกคลีกับคนพาล อำมาตย์ตึงห้าคนนี้เป๋นอสัตบุรุษ แต่ไปสำคัญตั๋วเองว่าเป๋นบัณฑิต บุคคลเหล่านี้สามารถทำบาปเองได้ บ่เต้าแต่นั้นก็ยังจักจวนผู้อื่นทำบาปโดยคลุกคลีอยู่กับคนเหล่านี้นี่ มีแต่ผลฮ้าย พญาเจ้าเมืองได้ฟังกำแนะนำแล้วก็สั่งขับไล่อำมาตย์มิจฉาทิฏฐิตึงห้าคนนี่ออกจากเมืองไปเลย มาเล่าเรื่องนี้ก็มานึกเถิงข่าวตี้ออกตึงวันตึงวัน ตั้งแต่วาวันซืนมา ข่าวคนจีนสีเทาอีก มาทำธุรกิจบ่ดีตี้เมืองไทย บ่าเดี่ยวนี้ สาวไปสาวมา โอ้ เป๋นคนใหญ่คนโต เป๋นคนมั่งคนมี เงินมีเป๋นร้อยเป๋นพันล้านปู้นน่ะ ญาติโยมตังหลาย โอ้ ก็คงจะเหมือนอำมาตย์ตึงห้าคนนี้แหละเนาะ ญาติโยม ต๋อนตี้ดีตี้เสวยสุขนี่ โอ้ มีหน้ามีต๋า บ่าเดี่ยวนี้ เปิ้นจับได้ไล่ตัน ก็จะเป๋นแต่ต้องยึดทรัพย์แหละ โอ้ เกยนั่งรถราคาเป๋น 10 ล้าน บ่าเดี่ยวนี้ต้องไปนั่งในรถผู้ต้องหา ผู้ต้องขัง อ้าว สัตว์โลกย่อมเป๋นไปต๋ามกรรม จากเรื่องนี้จะหันได้ว่า ผู้มีปัญญาย่อมสามารถแนะนำคนอื่นหื้อดำรงอยู่บนเส้นตางที่ถูกต้อง มีผู้คนจ๋ำนวนนักทำบาปอกุศลไว้ ทำหื้อต้องตกในอบายภูมิ เพราะขาดปัญญาพิจารณา ปัญญาเป๋นแก้ว ญาติโยมตังหลาย ดังองค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสกับภิกษุตังหลายว่า ดูก่อนภิกษุตังหลาย ก๋ำลังห้าอย่าง ได้แก่ก๋ำลังศรัทธา วิริยะ สติ สมาธิ ปัญญา บรรดาก๋ำลังห้าอย่างนี้ ก๋ำลังปัญญาเป๋นเลิศ ท่านผู้ฟังญาติโยม ฉะนั้นแต่ละวันตี้เฮาใจ๊ชีวิตประจ๋ำวัน ตื่นเจ๊าขึ้นมา หื้อเฮากึ๊ดว่าเฮามาสร้างบุญสร้างความดีสร้างบารมี หื้อเฮานึกเถิงปัญญาบารมีว่า เฮาจะเยียะจาใด เฮาจะได้แสงสว่างแห่งปัญญาเพิ่มขึ้นไป นอกจากเฮาจะอ่านหนังสือ นอกจากเฮาจะมานั่งฟังวิทยุ นอกจากเฮาจะสอบถามผู้ฮู้แล้ว เฮาจะต้องลงมือปฏิบัติ บางคนนี่นะ ญาติโยม เมื่อบ่ได้อ่านหนังสือ บ่ได้ฟังวิทยุนี่ จิตใจ๋มันฟุ้งนะ เปิ้นว่าอยู่คนเดียวนี่ระวังความกึ๊ดอะ บางทีความกึ๊ดมันจินตนาก๋ารไปเตลิดเปิดเปิงเอานอกกรอบไปติ๊กๆ นะ ญาติโยม ฉะนั้นเฮาบ่ได้ฝึกตี้จะปฏิบัติเพื่อตั๋วเอง นะ เลยถูกอวิชชามาบังปัญญา ทำหื้อจิตมืด ใจ๋มืด เมื่อจิตใจ๋มืด ความกึ๊ดก็มืดไปติ๊กๆ แต่ถ้าเฮาปฏิบัตินะ ญาติโยม เฮาก็สามารถตี้จะเข้าเถิงแสงสว่างแห่งปัญญานั้น ก๋านตี้พุทธเจ้าเปิ้นได้บรรลุสัมมาสัมโพธิญาณเนี่ย คือเปิ้นได้เข้าเถิงก๋ำลังแห่งอนุตตรสัมมาสัมโพธิญาณนี่ พระองค์ตรัสรู้โดยพระองค์เอง โดยตี้บ่ได้พิจารณาสิ่งอื่นภายนอกเลยนะ ปัจจุบันนี้ญาติโยม กู้จีวิตต้องประสบปัญหารอบด้าน บ่ว่าจะเป๋นปัญหาครอบครัว ปัญหาตี้ทำงานเพื่อนร่วมงาน ปัญหาค่าครองชีพตี้มันถีบตั๋วสูง ปัญหาค่าใจ๊จ่าย มลภาวะ สิ่งแวดล้อมเป๋นพิษ ตี้นับวันปัญหาต่างๆ นี้ นับจะทวีความรุนแรงเพิ่มขึ้น สิ่งเหล่านี้ล้วนเป๋นปัญหาใหญ่ตี้เฮาหลีกเลี่ยงไปไหนตึงบ่ได้ แต่ถ้าว่าใผฮู้จักวิธีก๋านฮักษาใจ๋นะ ถ้าเฮาไปมัวกัดกุ้มอยู่กับปัญหาหมู่นั้น ก็จะสูญเสียดุลยภาพของจีวิต กำว่าดุลยภาพนั้นคือความสมดุล อะหยังก็จ้างอะ ถ้ามันขาดความสมดุลแล้วมันเงี่ยงกังงัง ก๋าจ้าง ถ้ามันขาดความสมดุล มันก็เงี่ยง รถ เวลามันขาดความสมดุล มันไป มันก็ไปบ่เสมอ พวงมาลัยมันก็แกว่ง มันต้องไปตั้งศูนย์ถ่วงล้อ จีวิตเฮาก็เหมือนกั๋นโด ถ้าขาดความสมดุล ก๋านดำเนินจีวิตก็มีอุปสรรคปัญหา ยากตี้จะปะความสุข ความสมดุลของจีวิตจะคืนมาได้ ก็ต่อเมื่อเฮาแป๋งใจ๋ของเฮานั้น ปรับปรุงก๋ายวาจ๋าใจ๋ของเฮานั้น หื้อสะอาดบริสุทธิ์ บ่หื้อ สิ่งขุ่นมัวมันเข้ามาแทรก ถ้ามันจะเข้ามาแทรกเมื่อใด มันแน่อยู่หั้นละ เฮาจะไปเปิดช่องว่างหื้อมัน อันตี้เฮาไปเปิดช่องว่างเกิน เลยฟุ้งเฟ้อ ญาติโยมตังหลาย ขาดความสมดุลไปเลย องค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์ทรงมีประวัติศาสตร์ก๋านสร้างบารมีตี้ยาวนานนับภพนับจาติบ่ถ้วน พระองค์ทรงเกยผ่านประสบก๋ารณ์จีวิตมาทุกระดับจั้น ตั้งแต่ต่ำสุด เป๋นมดเป๋นแมง เป๋นสิงสารสัตว์ เป๋นไปหมดอะ จ๋นสูงสุดเป๋นแผวพระอินทร์ พระพรหม ปู้นพระองค์ก็เป๋น ทรงฮู้แจ้งโลกสาม กามภพ รูปภพ นะ แล้วก็ทรงเกยผ่านจีวิตตึงภพสามมาหมดแล้ว แล้วพระองค์ก็ทรงฮู้ดีว่าเป๋นอย่างใด ก๋านตี้พระองค์ทรงนำเรื่องในอดีตมาตรัสเล่าหื้อกับสาวกพุทธบริษัทตังหลาย ตี้พระองค์ตรัสได้ฟัง หื้อเฮาได้ฟัง หื้อสาวกตังหลายได้ฟัง แล้วก็นำบันทึกในพระไตรปิฎก ตี้เฮาได้ฮับฟังในแต่ละครั้งเนี่ย พระองค์จะปรารภเหตุเสียก่อน เป๋นจาใดเถิงมาเป๋นอย่างอี้ นะ เนี่ยจาใดเถิงมาเป๋นอย่างอี้ จากนั้นก็ตัดต๋อนมาเล่าเฉพาะเรื่องตี้หันว่าเกิดประโยชน์แก่หมู่สงฆ์และพุทธบริษัทตังหลาย ในก๋านตี้จะใจ๊เอาไปเป๋นคติสอนใจ๋ เป๋นหลักในก๋านดำเนินจีวิต ก๋านตี้พระองค์จะเล่าเรื่องตึงหมดทุกภพทุกชาติ หื้อบรรดาสาวกได้ฟังเนี่ย ต้องใจ๊เวลายาวนานนะ เพียงเรื่องในอดีตชาติตี้พระองค์ตรัสมาเล่าเป๋นชาดกนี่ โอ้ มีนัก ญาติโยมนักมากมาย ถ้าว่าเรื่องตี้ยังบ่ได้มาเล่าแถมก็ยังนักไปกว่านั้น แม้ธรรมะตี้องค์พระสัมมาสัมพุทธเจ้าพุทธองค์ทรงตรัสรู้ก็มีมากมายบ่ซ้ำกั๋น อุปมาเหมือนใบไม้ในป่าใหญ่ แต่ตี้พระองค์นำมาสอนพุทธบริษัทตังหลาย ก็เหมือนใบไม้ในก๋ำมือเต้าอั้น ก้าเต้าอี้ก็ปอตี้จะเอื้ออำนวยต่อก๋านได้เข้าเถิงธรรมะในก๋านบรรลุธรรมของสาวกตังหลาย เมื่อนำไปประพฤติปฏิบัติต๋าม ก็สามารถจะหลุดป๊นจากกิเลสอาสวะ เอาตั๋วรอดในสังสารวัฏนี้ไปได้ ส่วนความฮู้อันบริสุทธิ์ตี้อยู่นอกเหนือกว่านั้น นอกเหนือใบไม้ในก๋ำมือ นอกเหนือจากพระธรรม 84,000 พระธรรมขันธ์ มีนักไปกว่านี้ ลึกซึ้งยิ่งกว่านี้ เป๋นความฮู้ตี้จะไปขจัดต้นเหตุของกิเลสอาสวะพญามาร พระปัญญาของพุทธองค์นี่ลึกซึ้งละเอียดกว้างไก๋ บ่มีประมาณ ญาติโยมต้านสาธุชนต้านตังหลาย ก็จะยกเรื่องเล่ามาเล่าแถมเรื่องนึ่งหื้อฟัง คงจะปอดีกับเวลา วันนึ่ง ภิกษุสนทนาธรรมกั๋นตี้โรงธรรมสภาว่า โอ้ อย่ามาอัศจรรย์แต๊หนอ องค์พระศาสดา พระองค์ทรงมีพระปัญญา มีพระปัญญาตี้กว้างขวางว่องไว ปัญญาแจ่มใส เฉียบแหลม ทะลุปุโปร่ง พระองค์ทรงแก้ไขปัญหาได้ละเอียดลึกซึ้ง ทรงสั่งสอนบรรดากษัตริย์บัณฑิตนักปราชญ์ตังหลาย ทรงทรมานผู้ทะนงต๋นว่าเป๋นผู้ฮู้ พระองค์ปราบพยศ แล้วก็หื้อตั้งอยู่ในสรณะตี้เปิ้งสมาทานศีลประพฤติธรรม ภิกษุเขาตังหลายสนทนากั๋นอย่างนี้ สนทนากั๋นอัศจรรย์ใจ๋ในพระปัญญาของพุทธเจ้า จากนั้นพระองค์ก็เสด็จมาเถิง พระองค์ก็ตรัสถามเรื่องราวว่า ภิกษุตังหลาย เธอเขาสนทนากั๋นเรื่องใด ภิกษุก็ทูลพุทธเจ้า เมื่อทรงทราบแล้ว พระองค์ก็ทรงตรัสว่า ภิกษุตังหลาย เรื่องตี้เฮาตถาคตสามารถแนะนำกับสัตว์ตังหลายได้บ่น่าอัศจรรย์ แม้ในอดีตเมื่อครั้งตี้เป๋นโพธิสัตว์เจ้า เฮาตถาคตก็สามารถแนะนำพญาอินทร์ พญานาค พญาครุฑได้เหมือนกั๋น จากนั้นพระองค์ก็ตรัสเล่าหื้อฟัง ดังต่อไปนี้ว่า ในอดีตกาลตี้กรุงกาลจัมปกะ มีสหายอยู่สี่คน สหายสี่คนนี่ มีความเลื่อมใสในดาบส แล้วก็ได้นิมนต์ดาบสสี่ต๋น หื้อไปฉันภัตตาหารตี้บ้าน หลังจากตี้ฉันแล้ว ดาบสท่านนึ่งก็อนุโมทนา พรรณนาเถิงสวรรค์จั๊นดาวดึงส์ ตี้ตั๋วเก่ามักจะไปพักในต๋อนก๋างวัน ดาบสแถมต๋นนึ่งก็พรรณนาเถิงสมบัติในเมืองนาค เมืองนาคพิภพ ส่วนดาบสแถมต๋นนึ่งก็พรรณนาเถิงสมบัติของพญาครุฑ ส่วนดาบสแถมต๋นอันเป๋นต๋นสุดท้าย พรรณนาเถิงสมบัติของพญาเจ้าเมืองราชา ในสหายตึงสี่ แต่ละคนก็ต่างทำหน้าตี้ แต่ละคนก็ต่างทำบุญมา แตกต่างกั๋นไป ตั้งความปรารถนามาบ่เหมือนกั๋น แต่ละต๋นแต่ละคนก็ตั้งความปรารถนาต๋ามตี้ดาบสของแต่ละต๋นพรรณนาไว้ ต่างก็ชอบใจ๋ในสมบัติตี้ตั๋วเองได้ฟัง ถ้าละจากโลกนี้ไปก็หวังตี้จะไปสู่ตี้นั้น เป๋นอย่างอั้นแต๊ เมื่อใจ๊จีวิตหมดอายุขัยในโลกมนุษย์ คนนึ่งไปเกิดเป๋นพญาอินทร์ ท้าวสักกะเทวราช แถมคนนึ่งไปเกิดเป๋นพญานาคในเมืองนาคพิภพ แถมคนนึ่งไปเกิดเป๋นพญาครุฑอยู่ในฉิมพีรุกขพิมาน แถมคนนึ่งไปเกิดเป๋นพญาเจ้าเมือง ส่วนดาบสตึงสี่ เมื่อจากโลกไปแล้วก็ไปเกิดในพรหมโลกปู๊น ในวันอุโบสถศีล พญาเจ้าเมืองก็มาสมาทานอุโบสถศีล เจริญธรรมอยู่ในสวนอุทยาน ในเวลาเดียวกั๋น พระอินทร์ก็สมาทานศีล เจริญศีล อยู่ในสวนอุทยาน พญานาคก็เหมือนกั๋น พญาครุฑก็เหมือนกั๋น ต่างต๋นต่างคนก็ต่างสมาทานอุโบสถ ตกเวลาเมื่อแลง ตึงสี่ต้านนี่ก็ออกจากตี้บำเพ็ญเพียร ก็มาปบกั๋น ปบกั๋นด้วยบุญบันดล บุญบันดาลตี้สระโปกขรณี บ่กองหันกั๋นอย่างอั้นก็ โอ้ วิสาสะปรมาญาตี บุญเก่าตี้เกยทำร่วมกั๋นมา อำนาจแห่งความฮักความปรารถนาดี ซึ่งเกยมีต่อกั๋นสมัยตี้เป๋นมนุษย์ พระอินทร์ก็บอกว่า หมู่เฮาตึงหมด ล้วนเป๋นพญา ล้วนเป๋นใหญ่ ได้สมาทานอุโบสถเหมือนกั๋น ในหมู่เฮาตึงสี่เนี่ย ใผจะมีศีลนักกว่ากั๋นหา นี่ พญานาคอู้ขึ้นก่อนว่า โอ้ ข้านี่กะ ศีลของข้าเนี่ยนักเหลือเปิ้น เพราะว่าหยัง เพราะว่าพญาครุฑ ถึงแม้จะเป๋นศัตรู๋ของข้าพเจ้า แต่ข้าพเจ้าก็บ่ได้โขดพญาครุฑ พญาครุฑได้ฟังอย่างอั้นก็บอกว่าพญานาคเนี่ยเป๋นอาหารอันโอชะของเฮา แต่เฮาแม้แต่หันเฮาก็บ่ยอมทำความชั่ว ฉะนั้นศีลของเฮาต้องมีนักกว่ากา พญาอินทร์ก็บ่ยอมก๊าน บอกว่า ข้าพเจ้าสละสมบัติอันเป๋นติ๊บในโลกสวรรค์ มาเป๋นผู้สงบในโลก ฉะนั้นศีลของข้าพเจ้ามีนักกว่า พระราชาก็ตรัสว่า โอ้ วันนี้เป๋นวันอุโบสถ ข้าพเจ้าสละสมบัติ บรรดาสนมกำนัลนางฟ้อนนางรำตังหลาย สละหมดมาบำเพ็ญธรรม ฉะนั้นศีลของข้าพเจ้าก็ต้องนักกว่าเปิ้น ต ต่างคนก็ต่างถือว่าศีลตั๋วเองนักกว่า เมื่อตกลงกั๋นบ่ได้ ก็ปากั๋นเข้าไปหาโพธิสัตว์เจ้า อันเป๋นตี้ปรึกษาของพญาเจ้าเมือง โพธิสัตว์เจ้าก็ทูลชื่นชม โอ้ กำอู้ของท่านทุกองค์ ล้วนแต่เป๋นวาจาสุภาษิต คุณธรรมตึงสี่ คือความบ่ยินดีในกามคุณ ความบ่โขด ความบ่ทำชั่วทั้งหลาย ก๋านบ่มีความกังวลใจ๋ ถือว่าเป๋นคุณธรรมของผู้สงบในโลก ฉะนั้น ศีลของท่านตึงหมดเนี่ย เสมอเต้ากั๋นนั่นแหละ พญาตึงสี่ได้ฟังแล้ว ต่างก็มีพระทัยร่าเริง ชื่นชมโพธิสัตว์เจ้าว่าเป๋นผู้ตี้มีปัญญา เป๋นผู้ฮู้จริง เหมือนช่างตี้ทำงาตัดงาจ๊างหื้อขาดด้วยเลื่อยอันคม จากเรื่องตี้เล่าหื้อฟังนี่ ญาติโยมเฮาจะหันว่า ผู้ตี้ได้จื้อว่าเป๋นบัณฑิตผู้ฮู้มีปัญญา ต้องดำรงตนเป๋นทูตสันติภาพ ทูตสันติไมตรี นอกจากจะมีปฏิภาณยอดเยี่ยม ต้องบ่มีอคติ ต้องบ่ลำเอียง ฮู้จักแสวงหาจุดร่วม สงวนจุดต่าง ผู้ประสานสิบทิศ ประสานรอยร้าว เป๋นกาวใจ๋ อันนี้เป๋นคุณลักษณะนึ่งของโพธิสัตว์เจ้าตี้เฮาควรนำมาศึกษา จ๋ำเป๋นตี้จะต้องใจ๊ปัญญาในก๋านแก้ปัญหาอุปสรรคตี้เกิดขึ้น ยิ่งภาระงาน ปัญหาอุปสรรคของเฮานัก เหมือนเงาต๋ามตั๋ว เฮาก็จะต้องใจ๊ปัญญาปฏิภาณ จ้วยทำหื้อหน้าตี้ก๋านงานของเฮาตังหลายนั้นลุล่วงไปด้วยดี ก๋านตี้เฮาจะใจ๊สติปัญญาหื้อมันแตกฉานในก๋านงานได้ เฮาจะต้องหมั่นเจริญสมาธิภาวนา หมั่นบำเพ็งสมาธิภาวนา อย่างญาติโยมเขาตังหลายเนี่ย ฟังวิทยุ บ่ใจ้ว่าสักแต่ว่าฟังบ่ได้ ฟังแล้วก็จะต้องได้สติ ได้ปัญญา บ่ใจ้ว่าฟังเอาม่วน ฟังวิทยุมาจัดเมิน บ่กองมีอะหยังนั่นน้อยนี่น้อยมากระทบใจ๋น้อย เอาละ เวิ้งไปละ ลุไปละ อันนี้ก็แสดงว่าสอบตก บ่ผ่าน อาตมาภาพบ่ได้จัดรายก๋านอยู่ 3-4 วัน แล้วก็เมื่อเจ๊าก็เอาเทปออก ก็บ่แป๊ดฮอดจะฮับโทรศัพท์ เป๋นก๋านฝึกใจ๋ญาติโยมเขาเอง ญาติโยมเขาตังหลาย บางทีบ่ได้ยินเสียง 3 วัน จินตนาก๋านไปเลย ไปเลย บ่ใจ้เลยเจียงใหม่ เลยไปแผวไหน แผวบ่ ตกขอบทะเล เมื่อตกขอบทะเลก็เวิ้งว้างฟุ้งซ่านไปเลย อ้าว ญาติโยมตังหลาย ผ่อเวลาแล้วก็ อ้าว 3 โมงกับ 47 นาทีเนาะ แป๋งโทรศัพท์ตวย ใผจะอู้จะจ๋า ก็โทรเข้ามา แจ้งผลก๋านฮับฟัง ตะวานี่บ่ได้จัดรายก๋าน ความจริงแล้วตะวานี่ต้องจัดกับท่านพระครูสุเมธธรรมเสวี แต่เนื่องจากว่าเป๋นวันพระวันศีล เป๋นวันเดือนดับ ตั้งแต่เมื่อเจ๊ามาก็ตึงบ่สะดวกเนาะ ตื่นเจ๊ามาก็ทำวัตรสวดมนต์ กั๋วจะทำภารกิจหยังเรียบร้อยก็ขวายมาก็มีงานเนี่ย อันมีสปะ บ่ได้อยู่บ่ดาย แต่คนอยู่บ่ดายนี่เปิ้นนึกว่าอยู่คนเดียวระวังความคิด อยู่กับมิตรระวังวาจา ถ้าอยู่ด้วยคนหลายนี่ระวังกำอู้เฮาอย่างเดียวนะ บางทีเฮาอู้ไป มันบ่ถูกใจ๋ บ่ถูกหูเปิ้นก็อันตราย 0998366322 เจริญพร ติดแล้วเนาะ ไหว้สาเจ้า โทรจากตี้ไหน เกาะงา บ้านคาย ตำบลแม่นาวาง อำเภอแม่อายเจ้า อนุโมทนา เจริญพร เจริญพร มาอู้วางไป เวลาโทรก็กรุณาได้ปิดวิทยุเหียก่อนเนาะ เจริญพร จ้า ท่านพระครู บ้านต้นจ้านฝนตก ท่านพระครูเอ้ย ท่านฝนตก ต๋ามข่าวเปิ้น ผมได้ยินเสียงอะ ต๋ามข่าวเปิ้นนะกะ ข่าวเปิ้นเถิงว่าจะมีฝนนี่เหรอ เออ ฟังบ้านพระครูมาเจ้านั่นสาระดีเหมือนกั๋นเนอะ โมทนา ปู่อันนั้นเนี่ยนะ ห้าคนเนี่ยเนาะ สาธุ เจริญพร แบบนี้ยินเสียงก็เร่งดังแหมหน้อย เจริญพร ครับ ท่านพระครู โทรจากตี้ไหน ป้อน้อยบุญปาน มโนคร อ๋อ ปางเสาหินครับผม ป้อน้อยบุญปาน อ้าว อนุโมทนา ฟังวันใดก็เป๋นเทปหมดอะ เออ เป๋นหยังก็ฝึกใจ๋เฮานะกะ เทปก็เหมือนตั๋วแต๊ เทปก็เหมือนตั๋วแต๊ ตั๋วแต๊ก็เหมือนเทปนะกะ มันไปฟังซ้ำกั๋นนะกะ ฟังหาพระครูอยู่นั่นแหละ มันหลับและโทรไปเดียวอะ เป๋นอดีตไปละ เอาปัจจุบันนี้ว่าเนาะ เป๋นก๋ำลังใจ๋ท่านพระครู โมทนา เจริญพร ฮัลโหล นมัสการครับ โทรจากไหน โทรจากดอยขุนแปะ ดอยขุนแปะ โอ้ ได้ยินถี่กะ ได้ยินถี่อยู่นะ เออ ฟังสถานีไหนของป้อโดมกะ สถานีไอ้ ห้วยตองสัก บ้านทุ่งเรดิโอ บ้านทุ่งกะ บ้านทุ่งนะครับ อ๋อ บ้านทุ่งเรดิโอนี่สดไปแถวขุนแปะปู้นเนาะ ครับ เออ แล้วก็ผมฟังอยู่สองสถานีนะ ดี ดี สถานีแม่วางเรดิโอ แม่วางก็ได้เมื่อคืนเนาะ ครับ เมื่อคืน อ๋อ เมื่อคืนแม่วาง กลางวันบ้านทุ่ง เมื่อเช้า เมื่อวานนี้ก็ฟังบ้านทุ่งนี่นะ บ้านทุ่งเนอะ อยู่กับบ้านทุ่งนี้ ครับ โมทนา ปี้น้องลำปาง ตันก่อ โทรตันก่อ เจริญพร เหลืออีก 10 นาที เจ้า แม่ฟังอยู่เนอะ พระอาจารย์ ฟังอยู่ไหน แม่ตั๋ว ก็น่ะ ฟังอยู่ตี้ไหนอะ อยู่ลำปางก็ว่าอยู่เจียงใหม่ อยู่ละปูน อ๋อ ได้ยินถี่เนาะ อันฟังตางโทรศัพท์อะ เออ ก็ดีแล้วกะ มี ครับ ช่องทาง อ๋อ เป๋นก๋ำลังใจ๋เนอะ เออ ยินดีเนอะ เจ้า กราบไหว้สาเจ้า แม่ตุ๊ แม่ตุ๊ เออ เจริญพร เออ เข้ามา รับสาย ติดแล้ว ไหว้สาเจ้าท่านพระครู โทรจากตางใด แม่ทิมป่าแดดเจ้า ป่าแดดในเมือง ชัดเจนดีนะเจ้า โอ้ ฟังชัดดีเนาะ เจ้า โอ้ ยินดีนักๆ เนอะ เจ้า ไหว้สาเจ้า แม่พิมพ์ป่าแดดในเมือง คนน้อย คนน้อย เจริญพร ครับ ไหว้สาครู สามยอด เจดีย์สามยอด เจดีย์สามยอด ป้อบุญตันป่าไร่ เดี๋ยวนี้เปิดฟัง เออ โมทนา บดๆ มืดๆ บางตี้ก็ตกละ ต๋ามพยากรณ์อากาศเปิ้นเถิงว่า 23 เถิง 30 อีกอะ เจริญพร โทรจากตี้ไหน แม่คือดอยสะเก็ดเจ้า อ๋อ แม่คือ ได้ยินชัดดีเนาะ เจ้า ได้ยินชัดเจนอยู่ 12 เถิง 22 ก็เกียมมาปริวาส เจ้า ไปอยู่ เออ โมทนา ก็บ่ดีลืมเน่อ ญาติโยม 12 เถิง 22 ธันวา งานปริวาสตี้ม่อนฤๅษี ปี๋ตี้หยัง ปี๋ตี้ 26 27 แล้วก้าเนี่ย เปิ้นจัดมาได้ 20 กว่าปี๋ เกือบ 30 ปี๋ละ เจริญพร ไหว้สาท่านพระครูเจ้า โทรจากไหน แม่ศรีกุล จันทุระ บ้านหนองล่อง บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง อำเภอเมืองลำปาง เจ้า วันนี้โจคดีได้ยินกั๋นเมื่อวัน เจ้า วันนี้ได้ยินเสียงดีว่า ชัดเจนดีเจ้า วันนี้มาแตนท่านสมชาติ โมทนาเน่อ ก็แจ้งผ่านไปเลย ปี้น้องลำปางบ่ต้องโทรหาเปิ้นเน่อ เปิ้นปฏิบัติธรรม เปิ้นต้องก๋านความสงบ บ่ต้องโทรหาท่านสมชาติ เปิ้นปฏิบัติธรรมอยู่ 10 วัน เปิ้นเข้ากรรม นะ บ่ต้องโทรหา บ่ต้องหยัง ฟังวิทยุนี่ก็เอา อาตมาแจ้งผ่านไปเลย เนาะ แจ้งผ่านตี้นี่ก็แล้ว บ่ต้องโทรหา เออ ปวกต้นเดือนปู้น เปิ้นเถิงจะมาจัดรายก๋าน เจริญพร กราบนมัสก๋านเจ้า แม่สุก้า คำม่วน ฟังอยู่นะเจ้า ศรีโพธารามเจ้า ศรีโพธาราม เจ้า สารภีเนาะ เจ้า เออ โมทนา 0998366322 พยายามเขียนเบอร์โทร แล้วก็เขียนจื้อตวย นะ แล้วเวลาครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้เปิ้นจัดก็แนฟังว่าเสียงใผเป๋นเสียงใผ ต๋นใดเป๋นต๋นใด บ่ใจ้จับต๋นนี้ เฮาจ๋ำเบอร์นี้ เฮาตึงจะโทรเบอร์เนี้ยอี้นะ อย่างอาตมาจัดวันนั้นน่ะ จัดรายก๋านเมื่อคืนวันปุธน่ะ หลายท่านโทรไปหาตุ๊ลุงดอยจอมผ่อปู้นว่า ไปโทรไปหาเปิ้นเนี่ยหยัง คนละต๋น อันนั้นเวลาเขียนเบอร์โทร เขียนจื้อไปตวย พระต๋นนั้น พระรูปนี้ วัดนั้น วัดนี้ เจริญพร ไหว้สาครับ หลวงปู่ครับ อ้าว ป้ออนุวัฒน์กา ครับผม หนองจ้อมเนาะ วัดหนองจ้อมครับ เอ่อ ฝนตกแล้วกา ตังปู้น มืดๆ ครึ้มๆ บ่ได้ น่ะ ฝนตกครับ บดๆ มืดๆ นี่ ครับ เดี๋ยวรอได้ตกครับ อ่อยมากำ บ่าเดี่ยวย่างละ มีละ วันนี้วันพิเศษแล้วครับ วันนี้แตนเปิ้น แตนท่านสมชาติ ชั่วโมงเดียว วันพูกมา 2 ชั่วโมง วันพูกวันศุกร์ ครับ โมทนา วันพูกก็ ครับ ฟังกั๋น บ่าย 3 ถึง 5 โมงวันพูก เจริญพร ไหว้สาเจ้าท่าน โทรจากตังใด จากนันทารามนะเจ้า นันทารามเมืองฝาง ก็ว่าในเวียงเจียงใหม่ เออ ในเวียงเจ้า อ๋อ ได้ยินชัดดีเนาะ เจ้า ชัด เออ ฟังตลอดเลยเจ้า คลื่นฝายหินเนาะ เจ้า โมทนาบุญโตย เป๋นก๋ำลังใจ๋หื้อต้านตวยเน่อ ยินดีเน่อ เจ้า ขอบคุณ ไหว้สาเจ้า ขอบคุณ นันทารามหายยา หายยาเมืองเจียงใหม่ 0998366322 โอ้ บ้านเมืองเฮานี่เบิดข่าวนึ่ง เบิดข่าวนึ่งแต๊ ข่าวลุงพลหายไป แตงโมมาแตน บ่าเดี่ยวนี้ข่าวทุนจีนหันก่อ ทุนจีนนี่ถ้าจะยาวพ่อง แต่ว่าอานุภาพมันบ่เกิน 3 เดือนน่ะ ข่าวอย่างอี้นะ เดี๋ยวก็ข่าวใหม่มาแตนแถมละ เออ เจริญพร ไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน หนองแก๋วหางดงเจ้า อ๋อ หนองแก๋ว ได้ยินชัดดีก่อ เจ้า ได้ยินชัดดีเจ้า ไปตังละโว้ ตังละโว้ปู้นเนาะ เจ้า บ้านถวาย เจ้า เออ มีปัญหาจะถามหน่อยเจ้า ว่ามาเลย อัน เขาว่าคนวันเกิดวันปุ๊ดบ่ดีตันตุงอี้ เกิดวันปุ๊ดบ่ดีตันตุงหำ เจ้า เออ เกิดวันปุ๊ดก็คนอายุบ่เถิง 35 เออ เปิ้นก็บ่หื้อแตนเนี่ย เออ น่ะ วันพูกมีเวลาจะอู้หื้อฟังเน่อ เจ้า เจ้า แต่ว่าอันเวลาเดี๋ยวปอ เดี๋ยวจะอู้วันพูกเนาะ เจ้า วันพูก เจ้า ถ้าฟังเน่อ เจ้า เจ้า เออ เกิดวันนึกพ่องก็ว่าวันปุ๊ดบ่ดีตานขันข้าว ผีบ่กิ๋นว่า อันนี้วันปุ๊ดบ่ดีตานตุงหำ เออ นั่น นั่น เป๋นอย่างใด กรรมอย่างใดหาวันปุ๊ดนี่หา ไผ ใผก็บ่ใจ้ไปใค่เกิด ทุกคนอะ เวลาเฮาไปตานหันเข้าอะ ตุ๊เจ้าปั๋นปอน เอาวันนี้ก็เป๋นวันดี ดีกู้วัน เออ เนาะ ญาติโยมเนาะ เอาวันพูกจะอู้หื้อฟังเนาะ สายสุดท้าย เจริญปอน นมัสการเจ้า ว่าจาใด โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า บ้านบุญเกิดกะ เจ้า สักอะหยังฮู้นะ เปิ้นตั๊กมาตางเฟซนี่ก็มีบ้านบุญเกิดอะ เจ้า ใจ้แล้วเจ้า คนเดียวกั๋นเจ้า คนเดียวกั๋นเนาะ เจ้า เออ โจคดีเน่อ เจ้า สาธุเจ้า สาธุ อันสถานีเปิ้นตึงฮับ 2 ชั่วโมงรวด เมืองฝางก็ 2 ชั่วโมง ของป้อดมก็ 2 ชั่วโมงเอี้ย แล้วก็ มจร ก็ 2 ชั่วโมง แล้วก็ของตี้ไหนแถม ฝายหินก็ 2 ชั่วโมง กะเดี๋ยวอาตมาจะฮับสายสุดท้าย ต่อจากรายก๋านอาตมานี่เป๋นต้านพระครูสิริธรรมบัณฑิต ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง วัดมิ่งมูลเมืองนะ รายก๋านต่อไปนี้ สายสุดท้าย เจริญปอน กราบนมัสการเจ้าพระอาจารย์ โทรจากตางใด โทรมาจากลำปางเจ้า แม่อำพร บ้านลำปางห้างฉัตรเจ้า อ๋อ ของยังโคกเจ้า เจ้า อำเภอห้างฉัตร วันนี้มาพระครูจัดกี่วันก็เจ้า วันนี้มาแตนต้านสมชาติ เปิ้นไปเข้ากรรม เปิ้นไปปฏิบัติธรรม เออ แต่วันพูกบ่แน่ เจ้าเนาะ วันนี้มาต๋อนบ่าย เออ วันพูกถ้าเปิ้นเชื่อมสัญญาณแหมก็มาจัดแหมกะ เจ้า ยินดีเน่อ หมดเวลาแล้ว เจ้า อ๋อ จะเลยเวลาต้านพระครูเปิ้นไป ขอบคุณเน่อ วันพูกค่อยมาปะกั๋นแถมใหม่ อายุ วัณโณ สุขัง พลัง